ตื่นแล้วบัดนี้ จ่างก็พอให้จับแล้วบัดนี้ ธิดาเอ้ย เกือบไปแล้วธิดาลาว คันหนีบ่ทัน โดนงัวตัวนั้นชนแน่นอน 100 เปอร์เซ็นต์ เฮ็ดแนวบ่เฮ็ด โอ้ย สุดแนวขี้ดื้อ สบายดี FC แฟนคลับทุกท่าน โอ้ย กว่าจะมีคลิปมีข่าวเรื่องราวของธิดาลาว ลูกสาวของพ่อครูศรีวิไล โอ้ย ช่วงนี้คือมันอึดมันยากคลิปแท้น้อ ท่านผู้ชม FC แฟนคลับเอ้ย มาพบมาพ้อกันคลิปนี้ก็มีเรื่องราวข้อมูลข่าวสาร เรื่องราวเป็นตาหัวของน้องธิดาลาวกับครอบครัวศรีวิไล บ่ว่าจะเป็นอ้ายมังกร อ้ายทิว หรืออ้ายคิวจักอย่างนี่แหละ รวมทั้งศิษย์พี่เคเนาะ มื้อนี้ก็อากาศร้อน ร้อน บ่ว่าทางลาวฝั่งไทยฝนก็บ่ตก อากาศร้อนอบอ้าว เดี๋ยวนี้นะออกไปข้างนอกนะเย็นจ้วยๆ อยู่ทางในใส่พัดลมสองหน่วย ยังเกือบบ่รอด ทุกคนเอ้ย โอ้โห มันเกิดอีหยังขึ้นกันแท้วะ เนาะ ยังติดตามการเคลื่อนไหวเรื่องราวของหน่วยกู้ภัยไทยลาวเนาะ ถึงแม้ว่าจะถอนทัพออกมาแล้ว อยู่ที่ถ้ำเมืองล่องแจ้งเนาะ คนติดถ้ำเจ็ดคน ช่วยเหลือมาห้า ยังเหลือสองคน ตอนนี้ก็กำลังเนาะ ตอนนี้แม่นกำลังจะรอบสอง จะเข้าไปช่วย แต่สองคนนั่นถามว่ามีหวังบ่ มี ประมาณ 0.1 เปอร์เซ็นต์นี่แหละ เพราะว่าเวลามันเลยเข้ามานี่เกือบจะ 20 มื้อแล้ว พวกเจ้าคิดว่าบ่ได้กินข้าว จะอยู่ได้บ่ 20 มื้อ อยู่บ่อนมืดมิด อยู่ในถ้ำ อากาศก็บ่เบาบาง ท่านผู้ชม ก็ขอแต่ภาวนาซะให้อยู่รอดปลอดภัยนะท่านผู้ชมเนาะ มาเข้าสู่หัวข้อหลักของพวกเฮาสาก่อน มื้อนี้นี่นะ มันฮ้อน เป็นมื้อพัก อ้ายมังกรกับน้องธิดาลาว เพิ่นก็ไปควงแหอาบน้ำกันดำมุดดำว่าย ควงแหเรียบร้อยแล้วก็ออกมาแคมสระฮิมสระ ได้ปลาตัวใหญ่ ดึงแหจับโยนตุ้มเข้ามาใส่หน้าตัวงัว งัวก็ตื่นได้บ่เนี่ย งัวตื่น ทั้งตื่นทั้งอยากเห็นธิดาลาวก็ไปกวนบ่เนี่ย เอามือแหย่ซ้ายแหย่ขวาไปเต้นๆ ดองๆ แดงๆ ห่วย เคยเห็นแต่คลิปอันผู้สาวจีนเล่นกับอันน่ะควายนะ เล่นกับตัวควาย ไปเต้นแล้วแยกแล้วก็หยอกกันเล่นน่ะ โหมดเดียวกันนั่นแหละ แต่เต้นเบิ่งวาดทรงของงัวตัวนี้แล้ว เต้นบ่ธรรมดา เต้นสิชนธิดาลาวได้นี่นะ คือเต้นหวังที่จะสู้ หวังที่จะชน ท่านผู้ชมเอ้ย อันผู้ถ่ายคลิปนี่ก็ลุ้นกันคักแน่ อันยายลุ้นก็ได้ ตื่นก็ตื่น ลุ้นก็ลุ้น ย่านงัวชนหลานก็พอปานนั้น แต่ว่ายังโชคดีไว้ใจ มีศิษย์พี่เคเฝ้าอยู่หั่น คันศิษย์พี่เคบ่อยู่ มีแต่อันสองสามคนเด็กน้อย ยายลุ้นก็คงจะเป็นห่วงหนักกว่านี้แน่นอน ท่านผู้ชม FC แฟนคลับเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้ว่าเป็นแนวใด สนุกสนานเพียงใด ลุ้นระทึกคือกันกับข้อย บ่ค่อยเบิ่งสองรอบ รู้สึกว่าลุ้นระทึก ข้อยเคยเจองัวพาแล่นครั้งหนึ่ง โอ้ย ย้านแฮงทุกคนเอ้ย ชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป อย่าเพิ่งไปสิ เอาฟังกรรมการนี่ หนึ่ง สอง สาม เตรียมตัวไปหากวนงัวหน่อยแล้ว งัวน้อยก็บ่ได้ยอมเด้ เต้นขึ้นสะพานอย่างไวเลยบัดนี้ ลอยเอ้ยลอย ฮะ ได้ปลาหยังล่ะลูก ปลาอะไรน่ะ บึกน้อยเหรอ ไปถามศิษย์พี่นะ เอาไม่เอา ไม่ต้องมาถามยาย ต้องถามศิษย์พี่เท่านั้น เอา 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 อ้ายกับน้องย้านงัว ถามศิษย์พี่ว่าศิษย์พี่จะเอาหรือเปล่า เบิ่งเด้อค่ะ อยากเล่นนำงัวอ้ายกับน้องคู่นี้ ก็เดินมาดีๆ อย่าไปขยับใส่มัน มันก็ตื่นตั๊ว พี่มังกรตึกเบ็ด มันแหก็ได้ปลา ปลาบึกตัวหนึ่งค่ะ ไซส์น้อย บ่ถึงโลดอกเลย จันน่ะแม่นค่ะ ตาจันนี่เพิ่นกินอยู่ เพิ่นมักอยู่ แต่ว่าหมู่เด็กน้อยนี่ตกไกลเลยค่ะ บ่กินปลานำ แต่ว่านางอันนี้ก็กวนน้องคักค่ะ อยากเล่นนำเขา แต่ว่าหยังเล่นเข้ามาในก็มักแง่เขา ให้เขาวันไล่เจ้าของ นั่น นั่น ปวดปัญญาเด้อค่ะ นั่น นั่น น้องก็อยากเล่นนำ อ้ายก็เพราะอ้าย ตื่นแล้วบัดนี้ จ้างก็บ่ให้จับแล้วบัดนี้ ธิดาเอ้ย เห็นบ่ล่ะ เบิ่งอีกมุมมองหนึ่ง โอ้ย คือมาขี้ดื้อแท้เนาะ ลิงก็สมกับลิง เบิ่งอีกในมุมมองหนึ่งก็เฮ็ดให้ผู้เฒ่าหัวใจสิวาย คันกรณีว่างัวตัวนั้นเป็นงัวใหญ่ โอ้ย ยายรุ่นคงจะฮ้องวะฮ้องวายใส่หลานนั่นแหละ อย่าสุเฮ็ด อย่าสุเฮ็ดแหละ ยังไคแต่ว่างัวตัวนั้นเป็นงัวน้อย งัวน่าจะหากะเกิดปีนี้นั่นละมั้ง ท่านผู้ชม เอฟซี แฟนคลับเอ้ย เนาะ อันนี้ก็คือเรื่องราวความเป็นตาฮัก ความเป็นตาแพง ของลูกสาวพ่อพ่อแม่แม่ผู้ที่มีชื่อว่าน้องธิดาลาว ลูกสาวของคนทั้งสองฟากฝั่งแม่น้ำของนั่นเอง ซึ่งเกือบหลายมื้อแล้วแหละ บ่ค่อยได้เฮ็ดคลิปอ่านข่าวนะ ดนๆจะมาเทื่อหนึ่ง ดนๆจะมาเทื่อหนึ่ง เพราะส่วนใหญ่แล้วไปติดตามข่าวคนติดถ้ำกับคนหลงป่า อยู่ที่หลวงน้ำทากับเมืองล่องแจ้ง แขวงไซสมบูรณ์ ยังหาบ่เจอ ท่านผู้ชม เอฟซี แฟนคลับ คลิปนี้ก็ขอฝากฟังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคนเด้อ ผู้ใดเห็นแล้ว เบิ่งแล้วรู้สึกมีความสุข มีความสนุกสนาน ก็สามารถกดไลค์ กดแชร์ กดติดตามได้ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดอยากส่งกำลังแฮงใจไปให้ธิดาลาวและทีมงานบ้านศรีวิไล ก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี